Well, he's doing what he does so well. He's just trying to relax the bowler, get his field in exactly the right place. The dugouts, both of them, are up on their feet. They realise the importance of this. It is the boys in purple, though, who will surely fancy seeing this home. Surprise is the key for Quetta Gladiators. Shadab has done really well with the ball as a captain. It's just that few ordinary deliveries been bowled. And there's another Hassan. ఆ పోజర్ ఏదో అదర్ ట్రాక్టర్ ఇదర్ ట్రాక్టర్ పోయి మా ఇంటికాడ పోసుకుంటా. ఆ పోజర్ ఏదో అదర్ ట్రాక్టర్ ఇదర్ ట్రాక్టర్ పోయి మా ఇంటికాడ పోసుకుంటా. ఎవరురా నువ్వు ఇంత టాలెంటెడ్ ఉన్నావు? ఏందన్నా అదో ట్రాక్టర్ ఇదో ట్రాక్టర్ అంటాను. వాళ్ళ ఆయన ఏమన్నా కాంట్రాక్టర్ అన్న అట్లా అంటాను. నువ్వేనా పోయించుకుంటావారా? అవునన్నా పోయించుకుంటా. ఓ అమ్మ దేవుడు నిన్ను ఏమో అంటాడు. అమ్మ బాబాయ్ ఓ అమ్మ గట్ల తిడతానమ్మా. ఆగాగమ్మ గట్ల తిడతాను. ఆగాగు. నువ్వే కదా మన్ను కావాలను పోయి తెచ్చుకోపో. అబ్బో అన్నో నీతో జాగ్రత్తగా ఉండాలి అన్నో. నువ్వు వద్దు నీ ఆట వద్దు నేను పోతాను. అబ్బో